హలో డాన్స్ మాస్టర్, ఏంది అది అక్కడ గుట్ట మీద? హలో, మాట్లాడవా డాన్స్ మాస్టర్? అక్కడ అక్కడ పైన ఏముంది చూడు, ఇక్కడ చూడు, చెప్పాలా నువ్వు? అమ్మా, జెండా జెండా ఉంది. దాని ఏమంటారు? ఫారెస్ట్. ఇక్కడ ట్రీస్ ఏమున్నాయి చెప్పు. హలో, మాట్లాడవా? ఇక్కడ ఇక్కడ నా పేరు కనిపిస్తుంది, చూసావా? కేశవ రెడ్డి అని. హలో, మాట్లాడదు. కొత్త తండ. మీద ఉంటుంది. హైవేలో వెళ్తున్నాం. ఏం చేస్తావు? అన్ని లోడ్ వీడియో తీసి ఏం చేస్తావు? ఏది అప్లోడ్